హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ కావ్య తెలుగు క్రియేషన్స్. ఇవాళ మన వీడియోలో వచ్చేసి నేను వాషింగ్ మిషన్ లిక్విడ్ అనేది తయారు చేసి చూపిస్తున్నానండి. ఈ వీడియో అనేది ఎక్కడ స్కిప్ చేయకుండా చూడండి, అప్పుడే మీకు ఈ తయారీ విధానం అనేది పూర్తిగా అర్థమవుతుంది. దీనికి కావాల్సిన వస్తువులు వచ్చేసి ఒక సోప్ అండి. నేనైతే రిన్ సోప్ తీసుకున్నాను. 10 రూపాయలు రేట్ ఉన్న రిన్ సోప్ అయితే నేను తీసుకున్నాను. మీరు ఏ సోప్ అయినా తీసుకోండి. ఆ సోప్ని ఓవర్ నైట్ అంతా పూర్తిగా నానబెట్టాలి. వాటర్లో ఒక హాఫ్ లీటర్ వాటర్ పోసి ఒక నైట్ అంతా నానబెడితే ఇది మెత్తగా లిక్విడ్ లాగా వచ్చేస్తుందండి. అంత టైం లేని వాళ్ళు, తొందరగా చేసుకోవాలనుకునే వాళ్ళు మాత్రం దీన్ని తురుముకొని చేసుకుంటే ఈజీగా మనకు లిక్విడ్ లాగా నానిపోయి వచ్చేస్తుంది. చూడండి, ఇలాగా నైట్ అంతా నానబెట్టాను. నానిన తర్వాత మనకు ఈ విధంగా లిక్విడ్ అయితే వచ్చేస్తుంది. మనకు హాఫ్ లీటరు 10 రూపాయల సోప్తో మనం హాఫ్ లీటర్ లిక్విడ్ అయితే తయారు చేసుకోవచ్చండి. మనీ అనేది చాలా సేవ్ చేయొచ్చు ఈ విధంగా చేయడం వల్ల. మనము బట్టలు ఉతుక్కునేదానికి వాడే సోపే కదండి, దాన్నే మనం లిక్విడ్గా చేసి వాషింగ్ మిషన్లో వేసుకుంటున్నాము. దీనికి వేరే ఏ వస్తువులు అనేది వాడటం లేదండి. దీనికి సింపుల్గా ఇంట్లో ఉన్న వస్తువులతోనే తయారు చేస్తున్నాను. దీంట్లోకి 2 స్పూన్లు సాల్ట్ అయితే వేసుకుంటున్నాను. ఈ విధంగా 2 స్పూన్లు సాల్ట్ అయితే వేసుకొని బాగా కలిసేలాగా కలుపుకోండి. దీంతో పాటుగా ఇంకొక ముఖ్యమైన ఇంగ్రీడియంట్ అయితే దీంట్లో కలుపుతానండి. ఈ 2 ఇంగ్రీడియంట్తోనే మనం ఈ లిక్విడ్ అయితే తయారు చేస్తున్నాము. ఇంకేమీ మనం బయట నుండి ఎటువంటి డబ్బులు ఖర్చు పెట్టి లిక్విడ్స్ అయితే తెచ్చి దీంట్లో ఏమీ కలపటం లేదు. చాలా ఈజీగా సింపుల్గా మన ఇంట్లో ఉన్న వాటితోనే దీన్ని మనం తయారు చేసుకుంటామండి. చాలా తక్కువ ఖర్చుతోటే ప్రతి ఒక్కరూ తయారు చేసుకోవచ్చండి. 10 నిమిషాలు మీరు కేటాయిస్తే ఈ లిక్విడ్ అయితే మీరు తయారు చేసి పెట్టుకోవచ్చు. చిన్న ఫ్యామిలీకి అయితే ఒక్కసారి తయారు చేసుకుంటే 1 మంత్ వరకు వస్తుంది. చాలా ఈజీగా సింపుల్గా తయారు చేసుకోవచ్చండి. ఇది మరొక ఇంగ్రీడియంట్ వచ్చేసి డెటాల్ అండి. మనము సాల్ట్ వేయడం వల్ల బట్టలు అనేది రంగు పోకుండా ఉంటాయి, కాంతివంతంగా ఉంటాయండి ఎక్కువ రోజులు. అందుకని సాల్ట్ అనేది కలుపుకున్నాము. డెటాల్ అనేది మనము దీంట్లో వేయడం వల్ల బట్టలకి ఉన్న మురికితో పాటుగా బ్యాక్టీరియా ఏదైనా ఉన్నా కానీ డెటాల్ అనేది చంపేస్తుందండి. బట్టలు అనేటివి బ్యాక్టీరియా ఏం లేకుండా నీట్గా ఉంటాయి. అందుకోసము డెటాల్ అనేది వేస్తున్నామండి. డెటాల్ అనేది బట్టల్లో వేసి ఉతకడం వల్ల బట్టలు అనేది ఎక్కువ రోజుల పాటు ఫ్రెష్గా ఉంటాయి. మనము బట్టలు ఉతికే సోపు, దీంట్లో సాల్టు, కలర్ అనేది పోకుండా ఉండే దానికోసం సాల్టు, అలాగే దాని మీద బ్యాక్టీరియా ఏమీ లేకుండా పోయేదానికోసంగా డెటాల్ లిక్విడ్ అండి. ఈ 3ఏనండి, ఇంకేం అవసరం లేదు. దీంట్లో మనకు వాషింగ్ మిషన్ లిక్విడ్ అయితే తయారైపోయింది. 10 నిమిషాలు మనం కేటాయిస్తే ఈ లిక్విడ్ అనేది తయారు చేసి పెట్టుకోవచ్చు. మనము బయట షాపుల్లో కొంటే చాలా కాస్ట్ ఉంటుందండి ఈ లిక్విడ్ అనేది. చూడండి, ఇలా తయారు చేసిన దాన్ని ఒకసారి అయితే వడకట్టుకోండి. ఇలా వడకట్టడం వల్ల మనము వాషింగ్ మిషన్లో వేసినప్పుడు ఆ సబ్బు పొలుగులు అనేటివి వాళ్ళు కరగకుండా ఉంటే, చూడండి ఇలాగా కొన్ని ముక్కలు కరగకుండా ఆగిపోతాయి. అట్లాంటి పొలుగులు అనేటివి మనకు వాషింగ్ మిషన్లో ఇరుక్కోకుండా ఉంటాయండి. అందుకోసం అనేది ఒకసారి అయితే వడకట్టుకొని ఇలాగ ఏ డబ్బాకైనా ఒకదానికి బాటిల్కి పోసి పెట్టుకోండి. ఇలా పోసి పెట్టుకున్న దాన్ని మనము వాషింగ్ మిషన్కి వేసే లిక్విడ్ ఎట్లా వేస్తామో అలాగే వేయండి, సరిపోతుంది. అంతేనండి. అప్పుడప్పుడు కావాలంటే మనకు ఉన్న లిక్విడ్ వాడుకుంటూ దీన్ని వాడుకుంటే మనకి ఎక్కువ రోజుల పాటు లిక్విడ్ అనేది ఎక్కువ రోజుల పాటు వస్తాయి. లీటర్ అనేది కొనుక్కునే వాళ్ళు హాఫ్ లీటరే కొనుక్కుంటారు. హాఫ్ లీటర్ కొనుక్కునే వాళ్ళు పావు లీటరే కొనుక్కుంటారండి. ఖర్చు అనేది చాలా తగ్గిపోతుంది. 10 రూపాయలు పెట్టి ఒక సోప్ కొనుక్కొని లిక్విడ్ చేసుకోవడం వల్ల మన వాషింగ్ మిషన్ లిక్విడ్ అనేది మనం తగ్గించుకోవచ్చు. ఈ వీడియో కానీ నచ్చితే తప్పకుండా ఒక లైక్ అయితే ఇవ్వండి. ఈ వీడియో కానీ ఉపయోగపడుతుంది అనుకుంటే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్కి షేర్ చేయండి. ఇంతవరకు కానీ సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ కావ్య తెలుగు క్రియేషన్స్.